কইতো রে, 7টা দে রে গো, যাইগি, যাইগি, বাজার খানো যাইগি। জলদি দে। গিয়াও পাই না, ইতা মাছ টাছ আগে বেচিলা, দে, দে। ও মাই গো মাই, আজকে কুন বেশ ধরলায়? কারে দেখাইতায়? ও হুনো, বেআক্কলর মাত। বাজারো যাইতাম না নি বে? মরকিত দিতে খাইতে না নি? এর লাগি ওলা হাজা লাগি। তে, তুই কিতা সন্দেহ কররিস না কিতা আমারে? অনো ব, তোর সন্দেহ আর জীবনে করতে নায়, তোরে বুঝাইয়া দেই, অনো ব, অনো ব, অনো ব। সন্দেহ মানে তুমি কিতা কইতায় চাইরায় আমারে? ও পাগল হুন, আমার জীবনর স্টোরি হুন। এই এরিয়াত প্রেমিক ফুয়া থাকলে আমি এক প্রেমিক আছলাম। ফোন পাঁচটা থাকতো, তিনটা, তিনটা, তিনটা করিয়া ফেনেফ। এতগু সামলাইতে গিয়া এইসব করা লাগতো। যা প্রেম আমার লাইফে করছি, আর ই অত্র এলাকাত কেউ করছে না ই জাত প্রেম। নাম তোরে যুদিন দেই, তুই নিজেও অবাক অইবে। জীবনে একটা আশা আছিল, বুলে প্রেম করিয়ার করিয়ার এগুতা বালা এগু ফুরি, বালা এগু ফুরি তো আর পাই না। লাস্টে যে সময় তুই আইয়া ধরা দিছলে, দেওয়ার পরে তোর লগে কয়দিন মাতলাম, মাতলাম, মাতি মাতি একটু বুঝলাম যে তুই একটা ফ্রেশ ফুরি। অউ বুঝিয়া অউ গিয়া সেট আপ অইছি, কইরে লাইফো আর ইতা করিয়া পারতাম না, এগু নেই। অউ গিয়া 13টা বাদে 14 নম্বর আছলে তুই। অউ 14 নম্বর তোরে ফিটিং ফাটিং দিয়া বিয়া করছি, করিয়া তওবা করছি। আর আমি ইতা লাইনো যাইতাম নায়। তোরে, তোর আল্লার দুয়াই দি কইয়ার, সন্দেহ জিনিসটা করিস না, আমি ইতা করি না। আগে করছি বে, অখন বিয়া করিলিছি বে, আরুয়ার আরুয়া। তুই যুদিন সন্দেহ করস, ঘর চলতো কিলা? ও মাই গো মাই, অউ নি কাহিনী। আমি তো কইছলাম, আমি যা জীবনে করছি করছি, জামাইগু অন্তত একটু বালা পাইছি। মানে ই কিতা কস বে? তোর ভিতরেও কুনতা আছিল না কিতা? জি অয়, জি অয়। আপনে করছইন 13টা, আমি করছি 17টা, 18 নম্বর আইয়া আপনার জালো ফাঁসি গেছি। ই কিতা কস বে? হাছা মাতছে নি ইতা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আমি 18 নি বে? তোর বয়স 18। 17 বাদে 18, বছরে বছরে কখান করছত নি বে? ইন্না লিল্লাহ, আমি তো কই। আমি চেষ্টা করবার করছি, জীবনে আমার বউগু ফ্রেশ পাইছি। ও মাই গো মাই। ইতা কিতা হুনাস বে? জি অয়, আপনে যেলা ফুকরা, আমি ওলা ফুকরা, অখন যাউকা বাজারে। ওই তোর ইতা কিতা কস বে? এই, কইলে নু বে, প্রেমর চিঠিত বে, আমি তোর জীবনর পয়লা পুরুষ, শেষ পুরুষ, ও কইতো দি। ইতা প্রেমও কওয়া যায়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বাগনা কই রে? বাগনা হারছত, হারছত মগজ খারাপ করি। বাগনা কই ওটা? কি গন্ধ মুর্দ এগুলো লইয়া বড়। অনু বা আমি, অনু আইছি বা আমি। ইয়া আল্লাহ রে বা, বাথরুমো গিয়া আটতাম পারি না তোমার লাগি ঠিক মতো। খালি ডাকো, খালি ডাকো রে বা। কই আছলে? আগাত নি? উচ্চত, উচ্চত নিবে। এ কিতা, ও যাওয়ার আইছি বা, ইখান ঠিক আছে। ঘরো যাও, আটার। ও, তোর মামির গেছ থনে ব্যাগগু লইয়া আয়, ব্যাগগু যা, যা, জলদি যা, জলদি যা। মাথা এত গরম কিতা বা তোমার? যা, তুই মাতিস না, ব্যাগগু লইয়া আইও, আইও, আইও। মামি। ও মামি, ও মামি, আইও গো, বাজারো ব্যাগটা লইয়া আইও, বেটা, তার কি ওবাদে আইয়া চিল্লাইবো কোনা। ওই না রে বাবা, বাজারো ব্যাগ। কিতা গো মামি, আজ মাথা এত গরম কিতা গো? ও বা, তুই আর চিল্লাইস না রে পুত, যা গি বাজার কর, যা। আচ্ছা গো মাই, যারাম গি, বুঝলাম না। বেটাও মাথা গরম করি বারে গেলে, বেটিও মাথা কিছু হইছে না, যাই বেটা, আল্লাহ মালিক তো জানে। এই বলে মামু রে। ওরা আইও বে, আইও, তোমরা এখান লড়াইয়া আইও, আল্লাহ মাবুদ। আল্লাহ রে বা, আইতাম তো রে ভাই, ইয়া আল্লাহ, মাথা এত গরম কিতা ভাই, বেটিরও মাথা গরম, তোমারও মাথা গরম। রোজ দেখবি নি। জান নাই। আয়, বেটির কিতা, কিতা কইছত বেটির? বেটির কিতা? তুই বড় মানষর মামির মাতো কেনে যাস তুই? ফ্যামিলির মাতো কেনে যাস? ও বেআক্কল। ও বেআক্কল। আইও রে বা, আমার ফ্যামিলির মাতো যাইস না। ফন্ডিতি, ফন্ডিতি করিস না। আট, আট, আট। বাজার করি আই, আট। কথা কথা খালি মুখ মারে রে বা, মামু বুঝছি না। তোর মামিরে, মামিরে বেটিং করলি, এই। আই রে বা, আমার মুখে দি বারে যা রে বা। মায়া করি মাতাস না কেনে? মায়া করি মাতাস। তোর মামি নানি? অনেক কাম কর। তুই আইনো বা একটা দোলান, দোলান। দোলা দি কিতা করতে বা? যা মামু, মুতি লাই দিবা। ও গোলামর বা, অনু বাড়িত মুতি আইলা বা। তুই যা রে বা, যা। আমার তো লাগে তোমার ডায়াবেটিস হই গেছে, তুমি ডায়াবেটিস মাপার বা, দিন করে 15-20 বার পেশাব করো। অখন ডাক্তারি করবে নি, ডাক্তারি, মোর ডায়াবেটিস নিবে, ওই। তো তুমি 15-20 বার কেনে মুততায়? জুয়ান এক বেটারে অখন ডায়াবেটিস বেমারি বানাই দিনি। আরে বা, আবার ধরি লইছো রে। যা, একটা দোলা লইয়া আয়, দোলা লইয়া আয়। দোলা পাইতাম কই, অখন কওছাইন বা। জলদি যা, জলদি যা। ও তা বড় ইট আনলে পারবায় নি। ও, নো, ও, নো, তোরে লইয়া আই। ও, বড় ইট এখান পাইছি, আবার আইন নই। মাটি রে, ও, ও গুলাম, মাটির দোলা দে। হাছা ডায়াবেটিস হই গেল না কিতা বে? ও ডা, ভাই, চুতি বে দোলা, ওই। উবা, উবা, দলা তুকাইয়া তো আনতাম অইবো। আরে বাবা রে বাবা, দলা পাইতাম তো অইবো না নি। দেখো চাইন বা সোনা, আমি পাত্তর অখন কই পাইতাম বা। দেখো চাইন বা সোনা, একটা পাত্তরও নাই। দূর ও বেটা পাইছে, ওটা নাই কিন্তু। ওখান নিয়া দিলেই তো বেটারে। আর কিতা করমু পাই না তে। ওটার এক কুনা বা বেটা লইলিবো নে কুলুফ। ও আইরাম, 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 আইরাম। আরে, আইরে নি বে? বাবা, আইছি রে বাবা, আইছি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, ইগু কিতা লইয়া আইছো তুই? এই ইগু কিতা লইয়া আইছো? ওই মাথা বা কুলুফ লইলা বাবা। অগুনি। তোর মাথাত মারতাম না রে, গুলামর গুলাম। অগু কুলুফ নি, অগু গুলাম। এ সাইড তুকাইয়া পাই না তে আমি কিতা করতাম? লাগি আমি আমার তুকাই, যা, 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 বাক, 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 বাক। আল্লাহ, তোর বাজারো যাওয়া লাগতো না, হর, হর। কিতা করলাম? ওই যে, ওই যে। ও ভাই, চাই নাই কিতা বে? ইন্না লিল্লাহি কিতা বে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, হেগুর মোবাইল ফালাইয়া গেছে কি? ও, ডাক না। ও ভাই বে, ও ভাই বে, হেগিয়ে মোবাইল না কিতা ফালাইয়া গেছে কি? ও ভাই, জলদি আয়। ইয়া মাবুদ, হেগুর ডাকাতি রে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, কিতা বে? স্টিলর লাখান। কই বে? কিতা বা, কিতা বা? ও ভাই, ওগু দেখ কিতা বে। ইগু কিতা মোবাইল না নি বে? ও কাগজ এখান বা কিতা লেখা বা? ওগুলো, ওগুলো আতো। ও মাই গো। ইগু কিতা বা? ইগু কিতা বে? মোবাইল বে, মোবাইল না কিতা বা ইটা? ও কিতা লেখা আগে ওটা পড়ো বা। আমি পড়তাম পারি না রে বা। তুমি পড়ো। আমার এই মোবাইলটি যে পাবেন, দয়া করে আপনার হেফাজতে রাখিবেন। আর যদি আপনি পাইয়া মোবাইলটি চুরি করার চেষ্টা করেন কিংবা বন্ধ রাখেন, তাহলে আপনার উপর গজব পড়িবে। জীবনে আপনার কোনো সন্তানাদি হবে না। হবায় চাবে। ইখানর লগে চিঠি এবারত এখান বে, এবারত। আল্লায় বাঁচাইছইন রে বা। চুরো আতো দে পড়ছে না। মালিক কুতা বড় বালা রে বা, তার ভাগ্য বালা রে বা। যেহেতু আমরার আতো পড়ছে রে বা। এক কাম করো মামু, তুমি লইলাও। লইলা মানি? কই লইতে? এটা অত কষ্ট করি লেখিয়া তুমারে দিছে, একবার এগু থইয়া যাইতা না, তুমি লগে লইয়া যাইতায়। এই, আরক বেটার ফোন আমি কেনে লইতাম? ওগু সুন্দর করি ফটি বলো, অনো জাগাত ও বাবা রে, অনো কিতা লেখছে, বংশর মাঝে কুনু বাইচ্চা কাইচ্চা অইতো না, গজব পড়বো তুমার উপরে, ইখান দেখছো না, ইতা কইন বে, ইতা কইন, বাটপার অকলে ইতা কইন। গুলামর ফুয়া, গুলো। অনো তো। গুলো। কানো লইতে বে? মালিকে কইছে না নি, অনো লেখিয়া দিছে না, ওই তো নিচে লেখিয়া দিছে, ফোন দিবো কইছে বেটায়। ফোন দিলে বেটা তুই ইগু তুই লইতে কেনে বে, যন্ত্রণার বাক্স, আরোকে লইবো নে, আইবো, আরোকে লইবো বে। গুলামর ফুয়া, গজব পড়ি যিবো তুমার উপরে, বাইচ্চা কাইচ্চা অইতো না, নতুন বিয়া করছো, গুলামর ফুয়া, আটো। ইতা কিতা কস বে? থইতে না নি? আটো রে বাবা, আটো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আরো বেটার ফোন বে। মাশরুম লইছত তো? ওই, সবটা আছে। ও, মাছ ওগু নরম নরম লাগে রে বাবা, মামিনে আবার চিল্লাই। মাছ নরম। অখন আরো বেমার বাড়াই রে নি। ও এক বেমার বাড়াইছত। রাস্তা তনে ফোনে গুলো অখন মাছ নরম কইরে নি। এগু না আনলে তুমার উড়তা উড়তা অইতো না, অতার লাগি তো আনাইছি বা এগু। এগু উড়তে তুই জানোস কিলা উড়তে অইতো না, হেই। দেখা আছে না, দেখা তুই ওটা বিশ্বাস করস নি, ওটা? ফিরাকি টিরাকি ওটা বিশ্বাস করস? বেটা কইছে তার ফোনে নিবো কি ফোন দিয়া আবার। আট, আট, মাতিস না। আট। যে ওজন ব্যাগ এটা, ওগু তো লো না একটু। মাছ একটার ওজন ওগু লইতে পারবে না নি। খাস যে গাঞ্জা বড়িয়াবে। 2 কেজি তোর তলে যায় চাউল। দেখো, তাইরে কইছি বুলে গোবর নাই ফালা, ইকে ছেড়তে ছেড়তে অবস্থা খারাপ। এই, অনো উবা রে, ও বাবা রে, ও বাবা, তোরে আনিয়া রে বাবা, আমি মহা মুশকিলো পড়ছি রে। ও আব্বা। উবা রে পুত্রে, ও মাই গো মাই। ও না তুমি থাকো। ও বাজান, বাজান, ই সেরা সেটা এখানে রে। ও ভাই, আয় রে। ও বেটা, দেখি রে তোর অবস্থা কিতা রে। একটা গরু সন্তানর সমান, ও বা। ও বা, দেখি। ও বেটা, কিচ্ছু কো রে। এ কিচ্ছু কবে? বুঝছি তোর মুখ থাকি বার অইতো নায়। ও ঘুরে দেই ফোন। আল্লাহ, মারিস না তে। ফোসা উসা ইতা মাতিস না, তোর মামির লগে। ফোসা লইছে। ও বাজের কইবে কিতা? ফোনবা, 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 ফোন। জানো, বেটা বলে ফোন দিছে, বাদে দেখো বা। ওগুতা দিলে ওগুতা যন্ত্রণা করা, করা, করা। ও বাতি মনে তুল মারে, ও উপরে তুলো না কিতা। উপরে তুলো, উপরে তুলো, উপরে তুলো, উপরে তুলো। উবা বেটা। ওই যে, ওই যে, ওই যে। হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বাজান, ও বাজান, আমার ইগু কিতা গছাইছলে রে ফুত, ও বাবা, আওয়ার পর থাকিয়া খালি ছেরতে আছে, ছেরতে আছে, ছেরতে আছে। ডাক্তর বেটারে দিলাম ফোন, হেও কয় ইগু ডায়রিয়া অইগেছে। ইতা কিতা কইন ও ভাই? মুই অউ বাজার খান তনে আইয়ার রে বা, মোর বাগনা লগে মাছ তুরা লইয়া আর অতা লইয়া যাইয়ার রে ভাই রে, আল্লার দুয়াই। তুমার গরু ডায়রিয়া অইছে, আমি কিতা করতাম রে বা? এ বেটা, তুই কইতে নায় তে কইতো কিগিয়ে বে? এমনেও গরমে চান্দি উন্দি খারাপ। এই বাটফারর ঘরর বাটফার, ইগু কিতা টেকা দি আনছিলাম না নি বে? তোরে যুদি পাইতাম রে ফুয়া, বুঝছত নি? আমি আড্ডি গুড্ডি ভাঙ্গিয়া তোরে একখানো করিলতাম। ঘাম ঝরানো টেকা দি গরুটা লইছলাম, কই দুইটা টেকা প্রফিট অইবো, দুইটা টেকা লাভ করমু, বায় বাইচ্চারে লইয়া খাইমু। আমারে অউ কিতা করলে? ও বাজান, আমারে একবারতা কইলা রে বা, আমার কিতা আষ্টি গুষ্টি কুনুগুর কিতা কুনু দুশমনি তোর লগে আছিল নি? আমার লগে যে ইখানতা করলে। এ বেটা মোবাইলর মালিক না নি বা, জিগাও না নি? আপনে ই মোবাইলর মালিক নি? আল্লার দুয়াই রে বাবা, ই ফোনটা আমি অনো তুকাইয়া পাইছি রে বা, এরে, ভাই না বাবা কইতাম এরে। আমি ই তুমার ডায়রিয়া বাইরে আমি জানি না রে বা, হেগিয়ে গরু বেচিছে, ফোনটা ফালাইয়া গেছে। ও আমি অউ লইতাম না আছলাম, আমার বাগনা অগু, ও কুবংশ অগু, কুবংশ অগুয়ে লইছে পকেট খানো, আমি গরু জানি না রে বা। কিতা কস? ফোন তোর নায়? এ রে, হুন, হুন, খাসা বেইমানর বাইচ্চা, হুন। হুদার কানো কা মিছা মাতিস না, এই বেটা, ফোন যুদি তোর অইতো না, তে তুই ধরলে কেনে? ইগু কিতা মঙ্গল গ্রহ থাকি এ জিন্নাতে কিতা মারছে নি? দেখো বা সোনা, খাটি লাইছে, বাড়ি চিনি না, ঘর চিনি না, ইগুরে অখন আমি কই তুকাইতাম? ও আল্লাহ, শেষ পর্যন্ত আমার লগে অটা তো অইলো নি বা। আয় রে বা। গালিয়ার, গালিয়ার, হমিন্দর লাখান গালিয়ার রে, কইছিল ইতে না রে বেটা রে। ও গুলামর ফুয়া, ইগু কেনে লইলে রে, ওলা গাইল খাইছি। দিনো 100 বার মনে অয় ঝাড়ু দেওয়ার পরেও বাদা সাদা ভরি যায়। বাদে তাইন আইয়া কইবা যে এখান ভরাইল, ওখান ভরাইল, ঝাড়ু দেই না। দেখো চাই বা সোনা, মামু ভাগনা যে বারইয়া গেলা, আর কুনু খবর আছে নি? বাদে আইয়া কইবা, "ভাত দিলা, পেটো ভুক লাগছে", আর বাজার আনার কুনু খবর নাই। কইছি রে বেটা রে, ফোনটা লইতে না, দেখছাইন গরুর দলাল শেষ মুহূর্তে বানাইলে রে বেটা রে। আয় তোরে উড়মু, আয় দেখবার আয়। ও কইতরি, ও কইতরি, কইতরি, ও অনো নি তুই? ও আইছইন নি আপনারা, ও আর সময় অইছে। ও কিতা কস বে? অততা মাতিস না বে, পেটো ভুকে ফিটিত জ্বলের, ভাত লইলা, চাইরটা ভাত লো। এ, বেল্লারে কই দিলা ভাত দেও, বাজার অখন লইয়া আইছো, ভাত কুয়াইতা কি দিতা? আচ্ছা তো, আমি ভাত কেমনে লইতা, বাজার অখন লইয়া আইলাম। তুই মাতরে নি, তুই মাতরে নি। তো বেটা, আলে ও যাগো বেটি, বাগনা ফুয়া এগু অনো উচত নি আর না, এমন এক কথা কইলাম, তুই এক কাম কর, তুই অনো বো, আমি আই। এই লো, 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 লইয়া আয়, যেতা আছে ওতা দি দিলা। ধরো গো, আমি কোন কিতা? এটা খালি মারে, রাস্তাঘাটো খালি মারে, আমারে খালি মারে। বাজার কিতা আনছো? বাজার ইয়ো আনছি গো মামি। ও, রউ মাছ টানি। মাশরুম আনছি, মাশরুম। আচ্ছা রে বাবা। আনছি। ও মু, মামু আইও বা সকাল। ও মু, এটা মাঝে আমারও ভুক লাগছে রে বা। ও মামু, তো বেটা ঘরো গেলে বারইতো চায় না, বারইলে হামাইতো চায় না। ও মামু, মামু। দেখো চাইন বা সোনা, বেটা ঘরো গিয়া নি অখন বারইবার খবর আছে না, বেটা খানিত লাগি গেল কে জানে। মুরু এগুন তো খালি ওবায়দি ডাকে, ওবায়দি ডাকে। ও মামু। ও বাবে ওই, শার্টটা খুলবার দিতে না নি? আমি তো বুঝছি রে বাবা, মনে হয় খানিত লাগি গেল গিয়া। খানি ও হুনলে না নি, ও খানা। খাল নিবে, খাল। ও হুনলে না নি, খানি কইলো নাই। কিতা হুনছত? ও দেখ, হুরুন তো ইয়া গেছে। ওখান ওবায়, এটা ওবায়। ওখান তো ইয়া ওবায়। ও বুঝা চেপসা। ওখানে ওগো। আয়। ও দেখো, ঘরর মাঝে আইতে না আইতে হকলতা সাদিয়া মাতিয়া রাখছইন না। ফোন কেন বাজে? ও মাই গো, ই আবার কি জাত মোবাইল? দেখিস? ধরছে, ধরছে। ও বাটপার, ও বাটপার, কই রে তুই? তোর কুনু খবর নাই। ও ফুরি অগি বেটা আমারে ফোন দিছিল, ফোন দিয়া কইছে যে তোরে যদি না পায়, তাই বিষ খাইয়া মরি দিবো। অখন এক সপ্তাহর ভিতরে যে সাল্লা আনুক, তাইরে তুমি বিয়া করা লাগবো। কিতা? বিয়া করতা নি? আচ্ছা, বা করাইয়া। গুছার, গুছার। দেখ, ধুইলে, বুইলে, ফাওয়ে, টাওয়ে। ও বা ধরে বাবা, আমি ওটা ধুই। তুই মাঝে মাঝে দেখি বড় মামির পক্ষী টানস, বিষয় কিতা? হ্যাঁ? তো পক্ষী টানার কিতা করলাম বা আমি? কে? ভাত আছে নি বেটা, মাত্র বাজার লই আইলাম, আমরা তো বেটে ভাত খুয়াই দিয়ে দিত। খাবায় মাঝে মাঝে না নি, এর লাগি হগুর পাশ টানস। কিতা কয় আমারে, বেটি আচ্ছা তা করলাম, মাথা উগু দেয় আমারে মায়া করি বেটি, আর কিতা করে আমারে? এ রে, কই গেলা? আও না কেনে? মাম্মি ডাকো, ডাকরা বা। হিগু উছলি গেল কেনে বে? আছেন, জলদি আও, জুতা লো রে বাবা, কুনটা মনে আবার গটাই লিছে। কিতা অই গেছে? গটাই লিছে রে বাবা, লো। আমার লাইফটা রে বেটা রে, বুঝছত নি? এক বিয়া করছিলাম নি। আমার কাছে লাগে রে বাবা, তওবা, তওবা। জিনে কেনে বে, জিনে কিতার লাগি বে? কিতা বে, হে? উছলি গেলে কেনে, পাও খান ধইতাম পারিয়ার না, উছলিলে কিতার লাগি? কিতা অইছে কিতা? কিতা অইছে জানো না নি? প্রেম করছো 13 খান, ইখান কইতায় পারছো। আর তলে তলে যে বিয়া করতায় এক সপ্তার ভিতরে, ইখান কইতায় পারছো না নি? দুয়াই আল্লার, ও হুন বে। আরো খান লইয়া খাড়া অইছে, আমি বুলে বিয়া আরো খান করতাম। গুলামর ফুয়া, সবতা তোর লাগি। হেই, তুই ইখান পাইলে কই বে? কই পাইলাম? আপনার যে নয়া মোবাইল, আপনার বন্ধুই ফোন করি কইছইন, ফুরি অগুই এক সপ্তার ভিতরে বিয়া না করলে বিষ খাইয়া মরি যিবো। অখন আপনে যাউক্কা, গিয়া বিয়া করউক্কা, আর আমি আমার ব্যবস্থা করিয়ার। ও গুলাম, ও দেখছত নি? ও বারার বাক্স কুন আনতে না, এই মুসিবতটা আমার আয় না, এমনেও যন্ত্রণায় বাঁচি না। ও যে আনছত আনি, ও করছতটা কিতা? হুন, হুন, তোর মায়ের মাত হুন, ওগুরে, ওগু যেগু কর এক সপ্তাহ, ওগু তোরে বিয়া করাইমু রে গুলাম। কিতা ভঙ্গি সঙ্গি হুনার আমার কুনু দরকার নাই। আমি কইছি না আমি ব্যবস্থা করমু। হুন। ও, আমি যাইও না রে, ও গুলাম। আমার মারিলেই পারবো। তুমি বাবা, তোমারে ওগু বিয়া করাইমু। ও, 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 ও গুলাম। ও ভাই সাব, তাই পলিথিন দি বান্ধিয়া থইছে। কিতা যে সমস্যা, কিক মারতে মারতে আটুর গিলা উলা ছুটাইলিছে, অইলে স্টার্ট তো অর না। ই কুন কাম করলাম আমি? কেন লইয়া বিপদো পড়লাম নি না কিতা? আই গো মাই, আটু তো সমস্যা করে। ফোন কই, ফোন কই, ফোন কই। বুঝলাম না রে মামা, ও সামান্য জিনিস লিয়া তুমি কিতার লাগি এত সিরিয়াস হতা করতায়? হেডাই, তোর মামিয়ে কইছে, তোর মামিয়ে কইছে, প্রেমর চিঠিত লেখছে, আমি তাইর জীবনর পয়লা পুরুষ এবং শেষ পুরুষ। অখন কয় কিতা, অখন কয় 18 নম্বর, আমি বুলে 18। ও হালার হালা। তুমি যিলা বেটিও তো ওলাখান। ওগু পাইতাম আছলাম নি বে, ও গুলাম, ওগু পাইতাম আছলাম নি, আমি তোবা করছিলাম যে ও ফ্রেশ ওগুতারে পাইলিছিলাম, আর কার কুন্তা করতাম না, অখন হুনি 18 খান। জানে কর রে বেটা, কিতা করতাম, বুঝছত নি? ফোন আইছে রে। ও গুলামর ফুয়া, ওগু না, ওগুত আইছে, ওগুত। ইয়া আল্লাহ, অমনে বা, অমনে বা, অমনে বা রো বা। কুন বায় বে? গুলামর ফুয়া, ওগু ধরতো পারে না, অমনে বা। পুটি মাছ নায় বে, ইগু বাউশ মাছর লাখান, বাউশ মাছর লাখান ফোন বে। ধরে না কেনে ফোন রে? আবার দেখো। ও বেটা, বাপর আলা মামু, অমনে ঠেলা দেও বেটা, অমনে ঠেলা দেও। ও ধরছো, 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 ধরছো। হ্যালো, আসসালামু আলাইকুম। সালাম করি আর কিতা করতায়? বাটপারির একটা সীমারেখা থাকা উচিত আছিল। আমার মানষে হারায় বাঁশ, তুমি হারাই দিলায় আমার ভিতরেদি পলিথিন। আধা ঘন্টা ধরি মোটরসাইকেল কিকাইতে কিকাইতে সাইকেলও স্টার্টও দিতাম পারিয়ার না, হারছি আটুর গিলা উলা নষ্ট করিয়া। চুপে চাপে তুমি সাইকেল গুন নেও আর আমার টেকা গুন দেও। এরপরে তোমার বুলুকও সমস্যা, কাগজও সমস্যা, ইখান দি আমি কিতা করতাম কও চাই? চুপে চাপে আইয়া আমার টেকা গুন আনামাতি দিয়া তোমার সাইকেল খান তুমি তাড়াতাড়ি লইয়া যাও। ও, কিতা কয় ভাইগে? কিতা কর নানি? ও হুন, তোর বাবায় কর ব্লু বুকও প্রবলেম। সাইকেল কুন দিন বেচিছ? আমি মরি যাইমু রে বা। ও ভাই, আমি একজন ভদ্রলোক ফুয়া রে বা। হে রে, অনো, আমার গাঁওর ও বাচ্চু মিয়ার ঘরর আগখানো বইছি রে বা, একজরা ঠান্ডা খাইয়ার রে বা। ফোনটা আমার নায় রে বা, আল্লার দুয়াই হুনো। ই ফোনটা আমার নায় রে বা, কেগিয়ে বেচিছে তোমার গেছে, ফোনটা আমি তুবাইয়া পাইছি রে বা। ও বাবা, গালাগালি খান করিও না রে বা, আমার ইজ্জত সম্মান আছে রে বা। এরে, আমারও গুলামর ফুয়ায় ফোন গুতা লইছে আতো রে বাবা। বাবা রে, বুঝছো নি? হুঙ্গা ভদ্রলোকর ঘরর ভদ্রলোক, ই কিতা কইবে? সাইকেল বেচিছে, বেচিয়া বাটপার, এবো বাটপারি কররে নি, কইরে মোবাইল তুবাইয়া পাইছত। ইন্না লিল্লাহি, চুপে চাপে তোর অখানতা নেগি, আর নাইলে আমি কিন্তু মামলাত যাইমুগি রে গুলামর ফুয়া অখন। অখন আর আমার জানে আঙ্গা জান না, আমি অউ মুহূর্তে মামলাত যাইমুগি, নিবে নি না নিতে নায়। ও হুন, ও গুলামর ফুয়া, মামলাত যার, তোমার বাবা মামলাত যার। ফোন কাটো ভাই, তুমি মাথা, ফোন কাটো ভাই, গুলামর ফুয়া, ফোন কাটো। কাটিচ্ছে। ও কাটি দিছে। ইন্না লিল্লাহি, ই বাটপারর ফুয়ার দায়। এমন বিপদো পড়ছি মোটরসাইকেল এখান লইয়া, আইজ তারে আমি চিনাই লিতাম মনো কয়। তোরে কইছি এই যন্ত্রণার বাক্স রাস্তা তনে লইস না। ও গুলামর ফুয়া, আমি কেমনে বুঝাইতাম? এগু যদি দিলাও বা তোমার বংশর মাঝে কুনু বাইচ্চা কাইচ্চা অইতো না। ও বাবা, আমার হুরুতা বুরুতার দরকার নাই, তুই ওগু জাগাত নিয়া তো আমারে বিপদি বানাই দিছ। নতুন বিয়া করছো বা, তোমার একটু বড় বিপদি রে, ও গুলাম, বিপদি বানাই দিছ রে। আট, আট। কাটি দিছত নি? আচ্ছা। ইয়া আল্লাহ, ইখান অখন লইয়া যাইতাম কিলা? আচ্ছা, দেখি যেন কি একটা মারিয়া। ইয়া আল্লাহ, ই পাও তো কুয়াইলিছি মনো কর। ও পাও দিও দেখি। কানোর জাগাত গুলামর ফুয়ায় কুন কাম করছে? এগু মানুষও নাই। অইতো না। থাকউক দে। আর নে না যদি বাঙালির গেছে দিলাইমু। কে? বাঙালিয়ে নিবো নি? ইখান তো বুলুবুক সুলুবুক হকলতার সমস্যা। যাউক। নেতে নিবো নে বাঙালিয়ে। আর নাইলে হো ভাই নিয়া বলকা গাত একটা দিকে ফালাই দিমু। জানর উপরে উঠি গেছে। ও, মন খারাপ করি দিবা, অনো বইতাছো বা? মন খারাপ কইরে নি? মন খারাপ। জানে ওলা কর রে, বুঝছত নি? গামাইলে নে ওরা। লাইফটা তুই বরবাদ করিলিছত আমার, পুরা লাইফ বরবাদ করিলিছত। বুঝছো রে বা, গাইলে এলো রে বা, যেতা মনে চায় তুমি ওতা করো। ও মামিতি যারা গে আমার উপর আটাইয়া। যাইতো না তে কিতা করতো? তুই করছত কিতা আমার? এই বাক্সটা আনতে না, আইজ আমার গরো থাকে, হকলতা থাকে। আমি অখন কিতা করতাম? মামিরে একটু তো বুঝাও রে বা। ও, আর অইতো নায় রে, সারা রাইত বুঝাইছি। সারা রাইত বুঝাইছি রে, সারা রাইত বুঝাইছি। তুই গুলামে আমার লাইফ নষ্ট করছত। ও, আবার একটা বার দেখো না নে, বুঝাইয়া মামিরে রে বা। আমরা খাইমু কিলা বা, গেলে কি মামি? সারা রাইত বুঝাইছি রে গুলামর ফুয়া, বুঝছত নি? আরো বুঝ কইরে নি। ওলা যে অইছে, আর ইলা অয় না। শেষ, তুই আমার লাইফ নষ্ট করিলিছত রে, খাইবার কথা কইরে নি তুই। আমার লাইফ বরবাদ, আর তুই খাইতে খালি খাও খাও কররে। খাওয়াইমু তোরে। ও অনো, ও যে এগে কইছিল তোর মাই, আরো গুজে, এক সপ্তাহর ভিতরে বিয়া করতাম, ও গু তুই করবে, গুলামর গুলাম। তুই করবে, তুই করিয়া ও তোরে হকলতা দিলাইমু, তুই খাইস অনো। মোর আর কুন্তা নাই। এরে, আমি যাইরাম গিয়া। ও কই যাবি? আল্লাহর দোহাই হুন। তুই বিশ্বাস কর, আমি কুন্তাত নাই বে, ও গিয়ে একটা বাক্স, শয়তানর বাক্স গুনো পাইছিল। ফোনটা মন নাই বে, আল্লাহর দোহাই রে। তোরে আমি বউত কষ্ট করি পাইছি, বুঝছত নি? ও কই তোরে, তুই হাছা যাইতে গি নি বে? অতটা দিন ধরি প্রেম করিয়া, এর বাদে বউত কষ্ট করিয়া তোরে বিয়াখান করছি। তুই আমারে ছাড়া থাকবে কিলা বে? অত মিঠা মিঠা মাত মাতা লাগতো না, হগুরে আনো গিয়া আগে। ও মামি, তুমি যাইও না রে গো। ইতা যিতা হুনছো, সব মিছা হুনছো রে গো। এ মোবাইল এগু বুঝছো নি, মামুয়ে পাইছলা তুবাইয়া রে গো। আর অগুর মাঝে যেগে মন চায়, যেমনে মন চায়, অমনে ফোন দে রে গো। এ বেটি এগু কুগু রে গো, মামিও জানইন না, আমিও জানি না রে গো। ওরে বাবা রে, তুমি আর হাক দি মাছ দেখাত যাইও না, আমি যা বুঝবার বুঝি লিছি। ও দেখো, তুমার আর কুন মামিয়ে ফোন দিছে। দেখি রে বাবা, আমার রাস্তাখান ছাড়ো, আমি যাইগি। ও গুলামর ফুয়া, হেই, আমি কি মুরুগ বেচতাম বে? তোর বিয়া কালকে, আমি আইজ পর্যন্ত মুরুগ দিলাম না। ও গুলামর গুলাম, ফোন আমার নায় রে, ও বলদ অকল। তোর বিয়ার মুরুগ, আমি মুরুগ বেচি নি বে, ও গরু? কাটি দেবো। মুরুগ বেচি নি বে, মুরুগ বেচি নি বে? এই জীবন আর রাখতাম নায় রে। ওগু রাখ তোর বাক্স, আইজ আমি মরি যিমু। ও মামু, মামু, এ বেটায় কিতা লাগাইছে বা? এ তোর আসলে কই যাও বা? ও যেখান যেকসা দিয়া মরি, অকসা দিয়া মরমু। ইয়া আল্লাহ, মামু, তোমার তো মামিরে গিয়া আনা লাগবো, বেটা তো কুন কাম করবো? কুন গেছি যাম রে? কুন গেছে? যার বলো, কোথায় যাবো? আমি তানরে কত তুই পিছেদি রাখিয়া আইলে কিতার লাগি? ও মামি রে গো, তুমি ঘর থাকি বারই আওয়ার পরে বুঝছো নি, মামুয়ে ধরি লইয়া গেছইন রে গো, গলার মাঝে ফাঁস লাগাইতা। সোনা মামি নু আও রে গো, মামুরে বাঁচাও রে গো। তাইন মরউক্কা না যেছাতা করউক্কা, আমি কিতা করতাম? এ কিতা কও গো মামি? ও দেখো, তুমার কুন মামিয়ে ফোন দিছইন, তানরে কইয়া ছুটাইতে পারছো থাকি। হ্যালো। সালামু আলাইকুম ভাইসাব, আমারে চিনছইন নি? অউ যে মোবাইলর নাম্বারে ফোন দিছি, অউ মোবাইল একটা অইলো গিয়া আমার। ওয়ালাইকুম আসসালাম। ভাইসাব রে বা, তুমি এতদিন কুয়াই আছলায় রে বা? বুঝছো নি? তুমার লাগি রে বা আমার মামুর সংসার ভাঙ্গিয়া চুরমার রে বা, বুঝছো নি? আমার মামি যারা একবার বারাইয়ার, মামু গেছইন গি গলাত দড়ি লাগাইতা। বুঝছো নি রে বা? ই কিতা কইন ভাইসাব? আমি একটা কারণে জেলো গেছলাম গি, যার কারণে মোবাইলটা নিতাম পারছি না। ভাইসাব রে বা, অখন যেমন আইছইন রে বা ভাইসাব, তে মোবাইলটা নিয়া রে বা ভাইসাব, আমরারে বাঁচাউক্কা রে বা। জি অয় ভাইসাব, আমি তো আইতাম, আপনার বাড়িঘর তো আর চিনি না, একটু কষ্ট করি আমারে ঠিকানাটা দেউক্কা। ভাইসাব রে বা, ঠিকানা ওখানো তো আমরা কইতাম পারতাম না, মেসেজও দিতাম না, ইতা চিনি না রে বা, আমরা মামু ভাইগনা দুইওজন অশিক্ষিত, বুঝছইন নি? আচ্ছা, আমরা কেউরে দেওয়াইয়া মেসেজ দিয়া আপনার ঠিকানা দেওয়াইরাম। আচ্ছা ভাইসাব, তে ঠিকানা পাঠাউক্কা আপনে, মোবাইল আমি নিমু আইয়া। আচ্ছা রে বা ভাইসাব, তুমি আইয়া মোবাইল কুতা নিও গি। আচ্ছা, তে রাখি দে। হুনছো নি, আমার মামি নিজর কানে আন্দু যে আমার মামুরে এত দোষারোপ করলা রে গো, আইজ মামি তুমার লাগি গলার মাঝে দড়ি দিলাইরা, জলদি আও, জলদি আও রে গো মামি, জলদি আও। আচ্ছা, মিছা মাতিয়া কত আলতে ফুটাইয়া বিয়া এখান করছলাম, হালার জীবন আইজ আর রাখতাম নায়। ও মামু, মামু, ও মামু, এ কি খবর? বাবা, বাবা, মামি আইছইন, বাবা, চাইয়া দেখো, বাবা। ওগো, তুমি ইতা কিতা করো? আমি নু আইছি। তুমি আর আইয়া কিতা করতায়? অত দিনর সম্পর্ক তুমি ভাঙ্গিয়া গেলায় গি। একটা বার চিন্তা করলায় নি যে ইতা হাছা না মিছা মাতের? কত বুঝাইছি, কইছি, "ফোনগু আরোগুর, ফোনগু আরোগুর, আমার নায়।" আমি আস্তা মূলে একজন বালা মানুষ। ওরে ও মামু, তুমি সারা বালা মানুষ, মামি সবতা হুনছইন অখন নিজর কানে। আচ্ছা রে গো, আমি বুঝছি, আমার ভুল অই গেছে, আমি আইলে কুনুদিন তুমারে সন্দেহ করতাম না। আইও, ঘরখানো আইও। মাফ করি দেও রে বাবা, অখন তানরে মামু তারে। হাছা করি দিতাম নি বস? মাফ করতা না, তাইন তো সবই অখন বুঝছইন। ওই গো। রশি আনতা ছাড়ো রে বা, আল্লাহর দোয়াই। আল্লাহ আমার হুয়া।